스윙 스윙 수영 수영입니까? 수영하다 수영하고 수영하다는 다른 뜻입니다 수영은 스위밍이에요 스위밍 스위밍이 수영이라는 이름이고요 스윙은 수영하다 라는 하다씨입니다 WI는 위 위 계속해서 Yard 뜻은 뜰 마당 YA 그러면 Y는 짤막 A는 A가 됐죠 A는 그러면서 R을 쓰고 있는데 Yard 오케이 프렌드 친구 친구 아이 E는 에 에 그렇죠 아이가 소리 안났나봐요 프렌드 친구 계속해서 윈 윈 윈 윈 윈 윈 이기다 승리하자구요 두개째 그 다음 얘는 왜 나와? 그 다음 얘는 투 투 역시 또한 마찬가지로 마찬가지로 이런뜻이야 그래서 I am hungry 투 이러면 나도 너랑 마찬가지로 배가 고파 이런뜻이에요 계속해서 네 피시 피시가 아니고 피시 피시가 아니고 피시 피시가 아니고 윈디가 아랫입술을 스치면서 해봐 피시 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 시드 안따 안따 하나씨 헐 그녀의 그녀를 에? 얘 왜 뜻이 나와있어 레이스 레이스 동주 동주 A는 A A C는 A 수 그렇지 여기서 얘는 스윙 스윙 뜻은 그네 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 ing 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 M녑 Take a big drink 뜻은 많은 음료수 오케이 그건 a big drink 아 많은 음료를 마신다 오케이 많은 음료를 마신다 그래서 take 할 때 a는 a 그래서 take 그 다음에 drink 할 때 i and k는 ink 잉크죠 그 다음 his 오케이 세 개째 그의 그 남자의 his back his back 그 그의 가방 그의 가방 어떤 남자의 가방 그 다음 cool 수영장 오 오는 우 오케이 잘했구요 계속해서 자 시작합시다 The big wig The big wig 큰 가발 그렇죠. 그 커다란 가발 그래서 The big wig The big wig This is Kim This is Kim 이쪽은 이쪽은 This is my father. This is Kim. This is my mother 그래서 뭐 Kim을 모르겠어요. Kim은 Kim이지. 사람 이름이잖아. Kim, 한결 할 때 Kim Okay 이거는 Kim입니다. 소개하는 표현이란 말이야 방금 했던게 그래서 얘가 영어로 뭐였어요? This is Kim This is Kim. This is 한결. This is my teacher. This is my mother. 이런식으로 소개하는 표현 Kim has a big wig Kim has a big wig Kim has a big wig Kim은 하나의 가발을 쓰고 있다? 쓰고 있다. 쓰고 있다. Through the Kim has a big wig Kim is in the big wig Kim is in the big wig 김은 그 큰 가발 안에 있다 그렇지 뭐였더라 김은RI 김은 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 Kim is in the big wig. Okay, let's go. In the big wig. In the big wig. Kim is in the big wig. Okay, let's go. Kim is a big cat. 응, 외쳐. 외쳐. Kim은 큰 고양이입니다. 응, 이걸 영어로 하면? 응. Kim is big cat. 응. 짐 is a big cat. Okay, 영어에서는 셀 수 있는 게 하나 있을 때는 하나라는 뜻의 어를 쓴다 해서 고양이 한마리죠. 짐은 한명이니까 당연히 고양이도 한마리라 해야죠. 오케이. 응. 짐 is a big cat. 그렇지. 그 다음, 그래서. The big cat is on the big wig. 응. The big cat is on the big wig. 그래서. 그 커다란 고양이는 그 큰 가발 위에 있다. 그렇지. 더 빅 캣이 이즈한다. 어디에 온 더 빅 wig 왜? 그래서. 더 빅 캣 이즈 더 빅 wig. 응? 아, 온 더 빅 wig. 더 빅 캣 이즈 온 더 빅 wig. 더 빅 더 빅 더 빅 더 빅 이즈 이즈 더 빅 wig. 그렇지. 더 빅 캣 이즈 온 더 빅 wig. 오케이. 무난하게 잘했고요. 다음 주에는 화목이죠. 네. 네. 주말 잘 보내고요. 다음 주에 봐요. 안녕. 네. 되세요. 응. 흰 Ts deben Shirin. vam요. 얌 고맙. はい, 감사합니다.